హాయ్ అండి. వెల్కమ్ బ్యాక్ టు మై ట్రెండీ జోన్. ఈరోజు వీడియోలో పిల్లలు ఎంతో ఇష్టంగా తినే లాలీపాప్స్ని ఎలా చేసుకోవచ్చు అనేది మీతో నేను షేర్ చేస్తున్నానండి. దీనిలో మనం వేసిన ఇంగ్రీడియంట్స్ బెల్లం, అల్లం, హనీ, వాటర్. సో ఇవి యూజ్ చేసి ఏ విధంగా వీటిని చేసుకోవచ్చు అనేది మీతో షేర్ చేస్తానండి. వీటి వల్ల యూజెస్ ఏంటనేది కూడా వీడియో ఎండింగ్లో చెప్తా. వీడియో ప్రాసెస్లోకి వెళ్లే ముందు చిన్న రిక్వెస్ట్, మన ఛానల్లోకి ఎవరైనా ఫస్ట్ టైం వచ్చినట్లయితే ప్లీజ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇప్పుడైతే ఆలస్యం చేయకుండా ప్రాసెస్ చూద్దాం. ముందుగా స్టవ్ వెలిగించుకుని ప్యాన్ పెట్టుకుని దాంట్లో ఒక కప్పు బెల్లం తీసుకున్నానండి. ఒక హాఫ్ కప్ వాటర్ యాడ్ చేస్తున్నాను. ఇలా చేసిన తర్వాత బెల్లం మనకి ఈ విధంగా కరిగి ఉండాలండి. తర్వాత దీనిలోకి అల్లం కచ్చా పచ్చాగా దంచి వేసుకోవాలి. మరీ పేస్ట్లా ఉండకూడదు, అలానే ముక్కల్లా ఉండకూడదు. ఈ విధంగా ఉండాలండి. అలా కచ్చా పచ్చగా దంచి వేసుకుంటే మనకి ఆ బెల్లం వేడికి అల్లం అనేది బాగా కుక్ అయిపోయి ఉంటుంది. ఇలా ఇలా లిక్విడ్ లాగా ఫామ్ అవుతుందండి. మనకు బెల్లం మొత్తం కరిగిపోయి ఈ విధంగా వస్తుంది. దీనిలో ఇలా వచ్చిన తర్వాత ఇప్పుడు మనం దీనిలోకి ఒక బౌల్ హనీ యాడ్ చేద్దాం. ఈ హనీ అనేది న్యాచురల్గా తయారు చేసిన దగ్గర మేము తీసుకున్నామండి. అంటే తేనెటీగల నుంచి తీస్తారు కదా, అది అది నేను ఇక్కడ యూజ్ చేస్తున్నాను. లేదు అంటే డాబర్ హనీ కూడా యూజ్ చేసుకోవచ్చు. సో ఈ విధంగా మిక్స్ చేసుకుంటూ ఈ ప్రాసెస్ అనేది చేసుకోవాలండి. ఒక 10 మినిట్స్ లోపుగా మనకి ఈ లాలీపాప్స్ అనేవి రెడీ అయిపోతాయి. మనకి లిక్విడ్ అనేది ఇంకా పల్చన అయ్యే కొద్దీ కలర్ చేంజ్ అవుతూ ఉంటుందండి. ఇది మనకి బెల్లం అనేది ఏ పాకం రావాలంటే బాగా ముదురు పాకం రావాలండి. సో ఈ విధంగా బబుల్స్ వస్తూ ఉంటాయి. ఇలా బబుల్స్ వస్తూ ఏంటంటే బెల్లం అనేది మనకి పాకానికి రెడీ అయ్యే ప్రాసెస్లో ఈ విధంగా ఉంటుందండి. ఇలా మొత్తం బబుల్స్ వస్తే లో ఫ్లేమ్లో పెట్టి చేసుకోండి. ఇలా మనకి కాసేపటికి కలర్ చేంజ్ అయిపోతుందండి. కలర్ చేంజ్ ఏంటంటే బెల్లం పాకం వచ్చేసినట్లే అర్థం అండి. ఇంకొక విధంగా బెల్లం పాకం వచ్చిందో లేదో తెలుసుకోవాలంటే ఇలా బౌల్లోకి వాటర్ తీసుకుని దానిలోకి ఒక డ్రాపు ఈ బెల్లం సిరప్ వేసుకుని మనకి గట్టిగా వస్తే మనకి రెడీ అయిపోయినట్టండి. ఇప్పుడు మనం స్టవ్ ఆపేసుకుని ఈ లోపుగా ఒక కవర్ తీసుకుని దానికి నెయ్యి అప్లై చేసి ఉంచానండి. దాన్ని ఈ విధంగా స్పూన్తో డ్రాప్స్ లాగా వేసుకోవడమే. చాలా హెల్దీ అండి. సో దీనిలో వేసిన ఇంగ్రీడియంట్స్ వల్ల యూజెస్ ఏంటో కూడా చెప్తాను. ఈ విధంగా మనం డ్రాప్స్ లాగా వేసుకోవాలి. మనం తీసుకున్నవన్నీ కూడా ఇలా డ్రాప్స్లో వేసుకున్నాక ఈ సిరప్ అనేది చల్లారిపోకుండా ఉండే లోపే మనం స్టిక్స్ కూడా స్టిక్ చేసేయాలండి. స్టిక్స్ అనేవి మిడిల్లోకి పెట్టాలి. సో ఈ విధంగా ఇక్కడ వీడియోలో చూపిస్తున్నాం కదా, అలా పెట్టి ప్రెస్ చేస్తే ఏంటంటే ఆ పాకంలోకి స్టిక్ వెళ్ళి గట్టిగా పాకంతో పాటు గట్టిపడుతుంది. పాకానికి స్టిక్ అయ్యి లాలీపాప్స్లా వస్తాయండి మనకి. సో ఈ లాలీపాప్స్ మనకి చల్లారడానికి ఒక 2 మినిట్స్ పడుతుందండి. ఆరిపోతే ఏంటంటే మనకి కవర్ నుంచి చాలా ఈజీగా వచ్చేస్తాయి. షేప్ అనేది మన ఇష్టం అండి, మనకు నచ్చిన షేప్లో వేసుకోవచ్చు. సో ఇవి డ్రై అయిపోయాక కూడా కలర్ చేంజ్ అవుతాయండి. సో ఈ విధంగా చాలా ఈజీగా వచ్చేస్తాయండి. కవర్ మీద వేసుకున్నాము, పాకం కూడా ముద్ర పాకం పట్టుకున్నాం కదా అల్లం, హనీ, బెల్లం వేసి. సో ఈ విధంగా చాలా ఈజీగా వస్తాయండి. చాలా హెల్దీ అండి. పిల్లలకి లాలీపాప్స్ పెట్టేటప్పుడు ఇప్పుడు ఈ సీజన్లో రైనీ సీజన్, నెక్స్ట్ వచ్చే చలికాలంలో కూడా పిల్లలకి ఎక్కువగా దగ్గు, జలుబు అవి చేస్తూ ఉంటాయి కదండి. సో అవేమీ పిల్లలకి రాకుండా ఉండాలంటే రోజు ఒక్కొక్క లాలీపాప్ వాళ్ళకి పెట్టండి. ఇప్పుడు అల్లం వల్ల యూజెస్ ఏంటో చెప్తానండి. అల్లం జీర్ణశక్తిని పెంచుతుంది, జీర్ణ వ్యవస్థను మెరుగుపరుస్తుంది. అల్లం తరచుగా వచ్చే దగ్గు, జలుబు నుంచి ఉపశమనం ఉంటుందండి. అదేవిధంగా హనీ రోగనిరోధక శక్తిని పెంచుతుంది. బెల్లం వల్ల బ్లడ్ ఇంప్రూవ్ అవుతుందండి. సో ఈ వీడియో మీ అందరికీ యూజ్ అవుతుంది అనుకుంటున్నానండి. మీరు ట్రై చేయండి. మీరు ట్రై చేసినట్లయితే మీకు ఎలా వచ్చిందో కామెంట్ సెక్షన్లో చెప్పండి. ఈరోజు వీడియో ఇది ఫ్రెండ్స్. మీకు కనుక నచ్చినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇంకొక మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తానండి. అంతవరకు థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.